వెయ్యంటో నా కుదిలాడు ఉన్నాయో నా పాలికలు వెయ్యంటో నా పొల్లాడి ఉన్నాయి మా వదిన కాళ్ళనడకలతో వచ్చిన కారాలో మాయమ్మో నువ్వు కారణాలు చెప్పవో నువ్వు కాళ్ళనడకలతో వచ్చిన కారణాలు చెప్ప మా వదిలి అమ్మా మరేమి లేదు కానీ చిన్న సంధ్యాకం ఉండిపోయిందమ్మా మరేమి లేదు కానీ మా అమ్మావో ఈ ఒక్క నీ కన్న కొడుకును నా కన్న కూతురుకో యవాకం సీడానక నా కన్ని రానువో నా కలిపి చేతమని సో ఇడి జోడి చుట్టారం గురించో ఇడి జోడి చూడారో పెద్ద రీతులు చల్లమన్నారో నాయన నా సీముసిరి భాస్కర్ రావు నాయరో ఈ ఇంటోళ్ళు నాయరో నా ఎలమంచి నుంచి వచ్చో ఈ గంగాదేవి గణము చూసో ఈ సింగిపారం నుంచో ఈ చదువుకోడు వచ్చినాడని సో 500 చదివించిన ఓరయ్యా ఈ సింగిపారం నుంచి వచ్చినాడు చిన్న చదువుకోడని సో నాయన 500 వరాలు నాయన చదివించినాడు కొడుకులు కోడళ్ళ కోడి సంపదలు కడిగి అల్లుళ్ళు ఆడబొట్లు అతికి సంపదలు కలిగి దాన సంపదలు దాన రాజులు కడిగి కూడు గుడ్డ కలిగి కుణం మనం కలిగి నాయన ఆలింటి అన్నదమ్ములు రామలచ్చంలాగా కోటికి వాలేన తమ్ములు కొనసాగనుండా అలాగ గాని ఆలవోరి మాడలు ఎప్పుడైతే పనులూరు పట్నం వెళ్ళినారనో నేనేమి చేద్రమాయమ్మో పనులూరి పట్నం వెళ్తూ నా పనులు బాగమ్మో వా వదినే వదిలో నా గాజులు చెయ్యరు వదిలో నా 2 గాజులు నిండగా 2 చేతులు నేను గాజులుతో నా గలగల్లాడుతాయి నా చేతులు గాజులు లేని నా గలగలగొడతాది మా వదిన తెలిసిన మీరు చూస్తే ఢిల్లీ టివాక్ స్తంభం ఎత్తుండే రాజులు వేసిన అడుగు తీయరు ఎత్తిన కత్తి దించరు అటువంటి వంశమైన రాజులు మీరు రాజాన రాజులు మీలాంటి వాళ్ళతో మాకు బియ్యం ఏమిటా పెద్ద వదిలను నీలాంటి వాళ్ళతో మాకు మగ బియ్యం వెళ్ళికమ్మో ఆ వేల వాటను నేనేమి చేదనాయో ఇలాగే ఉంటాడు కావా ఈ సముద్రాలతో తోసిందో ఈ వేల కారణం ఏమిటి నా పల్లకున్నది నాయో ఈ వేల గాని వదిలే పెద్ద వదిలో సాగిరేముకున్ను నా చదువు ఏటయ్యా దేవుడిదయ్యా ఓ సాగిరేవుకున్ను నా సముద్రానికో నా సరిజోడి వదినా నా సాగిరేవు సముద్రానికి సరిజోడి గాను మాకు మీకంత తేడా ఉంటుంది వదినే సాగిరేవుకున్న సముద్రానికి అంత తేడో మాకు మీకు అంత తేడా ఉంటుంది మీతో బియ్యం అందాలంతో వదిలో మా వేత రేగులిల్లు మా తాటి రేగులు తళ్ళు నీ బంగారం పవంత్రాల మేడలు మాయమ్మ నీ కూతురు నీ కాళ్ళ పూజ పాపాలు వచ్చో నా ఏమిడి తింటారమ్మా మా లాంటి నిరుపేదోళ్ళ ఇంటికి వస్తూ నీ కన్న కూతురి పాపాన్ని ఏమిడి తింటారు ఓరమ్మా మంద
కోలివాయమ్మో నాకది పోలు గుళ్ళేడు నా మండపం నారకమ్మో నాకు మన్ని రోజులు లేరు నా రామశమాల గజ్జుకో నా రోజులు లేరమ్మో నా పవిడి శమాల గజ్జుకో నా పరిపాలన చేసిన రాజు అటు తిరక్కండి నాయన శివనారాయణ నారాయణ దైవం నా మండపావనాలకమైన రాజులు లేరు నీ కన్న కూతురుకుండో నీ కన్న కొడికి నేను ఎవాకమ చేసో మా రామశమాల గజ్జికి రాజరకం ఇస్తాను నా పవిడి శమాల గజ్జికో నేను పరిపాలనిస్తాను నేను ఎండి శమాల గజ్జో నేను ఎతి భారమిస్తాను ఎక్కడ కాయించో నీ కన్న కొడుకు కాదు నా కన్న కొడుకు కొనుక్కొని చూసుకుంటాం మేము నేనేమి చేయనమ్మో నా పెద్దదిని వదిరో లేదు లేదు నాకు ఒక్కగానొక్క కన్న కొడుకున్నాడు ఎలాగిస్తానమ్మా సరే మాట దాటలేక ఆ వేళ మరి జంకుతాను అది చేపు అలర పెట్టిందా ఒక్కగానొక్క కన్న కొడుకున్నాడని సత్య లేదు లేదు వదిరో ఈ వేళ నీ కన్న కొడుకు వచ్చిన బెంగ ఏమి లేదని నా వేళ ఏమి చేస్తున్నారు నా మంచిది మంగళవారము నా వేళ నాయరో మా మంచి ధనమలా మంచిది బుధవారమో మా మంచి దినములు నా సొయిత మంగళవారమో మా మంచి రోజులు నా ఏది సోమవారమో ఏకి సోమవారం నాయన ఏకి సోమవారం సొయిత మంగళవారం పంచిది బుధవారం మా మంచి దినములు అమ్మా మంచి ముహూర్తాలు కట్టాను నాయో పాపానికి వెళ్తున్నారా పాపానుకున్ను పావి రోజుకి మంచి ముహూర్తాలు కట్టడానికి వెళ్తున్నారు నాయనా శివాగం సేతుము ఇమ్మి కూరుస్తామనేసి ఆ గోపులూరు పాపన గ్రామం వెళ్తున్నారు మా అమ్మ ఓ నాయన గోపులూరు పాపన గ్రామం ఎప్పుడైతే వెళ్ళినారు పొట్టు ప్రేమల కాడికి వెళ్ళినారు ఓ అన్నీరో అన్నీరో నా కన్న కొడుకుల్లో ఈ పందుముల బావి రాజుకో నువ్వు ముహూర్తాలు కొట్టు నువ్వు వీడి జోడి చూసో వివాహం చేయడానికి నాయనో మంచి ముహూర్తాలు కట్టబయ్యా గారు నా ఏకదేశం వారవో నా సుయిత మంగళవారవో నా పంచిది బుధవారం అమ్మో మా మంచి ధనమలా గారు ధనుకొండ పెళ్లి చేస్తూ ఒకగానొక్క కన్న కొడుకున్నాడు మీ ధనుకొండలొద్దు ఈ పందుములు పట్లనే సేద్యమనేసి పందుములు బాగా మన్నది ఎవరు భీమరాజు భార్య పందుములు పట్టమాదేవి అమ్మా అవి అలాగ అందము ఆల వలరాజు సరేనా మన కోరిక మేము కోదానము అనేసి అలాగే అలాగని పెళ్ళిళ్ళు నిశ్చయం చేసినారు నాయన నాయన అవే అలాగాని ఇడి జోడు చూసి సాయి పిల్లి జంజమూడిది సదరంగాల మేళము లక్షల ఖర్చు పెట్టి తెచ్చి కట్టారు నాయనో ఒరి జామ జామ అని పెళ్ళి నా ఏకరాత్రి కలిమా కళ్యాణం అయ్యింది నాయనో బామి రోజుకుండు పాపన్నగా ఏకరాత్రి కళ్యాణం ఎప్పుడైతే బామి రోజుకుండు పాపన్నకి ఏకరాత్రి కళ్యాణం అయ్యింది ఈ ధనుకొండ యావత్తు కుదు ఆ ఒక్క పనులూరు పట్నము ఈ బళ్ళుతో జనాలు పలబరుస్తున్నారు నాయన ఒక రాయిస్తే ఒక మీద కిసిరితే కిందకి పడకంటుందనమాట ధనుకొండ యావత్తు బ్యామర్లు కావుట్లు మండ నీరు తొలగదు మంగళ దిమానం మొత్తం జనం ఒత్తుంటే మళ్ళీ పనుల ఊరి మీద పట్నం మీద
ఆలవూరు పెళ్లి పాపన్న పెళ్లి పందువులు బావి రాసుకున్న పాపన్న కనేసి ఈ ధనుకొండ యాబొత్తు కదిలిపోతే నాయన ఓరి పందువులు బాగా చూసింది నాయనో మేము పేదోళం అయ్యున్నాము నాయనో మా ఈత రేగలు ఇల్లు తమాసు వస్తాను నాయనో పందువులు ఓరిపట్నం నాయనో ధనుకొండలో నాయనో నా యావత్తు వచ్చినారని సో ఎంత లాదరయ్యా అంతే లేదమ్మా నీకు మాట వస్తే మాకు మాట వస్తుంది మలరాజు అంత అన్నాడు పందుములు పట్టమాదేవి లేదమ్మా నీకు మాట వస్తే మాకు మాట వస్తది కదా ఇటు పరిస్థితి అయినా నీకు మాట రాయనమ్మా నీ పెళ్ళేటి నా పెళ్ళేటి ఇద్దరికి కూడా నా కన్న కొడుకు అనుకుంటున్నావు నా కన్న కూతురు ఇది తప్పమ్మా మాట అనకనేసి ఆ ఒక్క పొలితో నీ సామల నాయన పందుములు ఓరిపట్నం వచ్చిన ఓహో తిన్న బియ్యాలు పోసాండు